บ่มีไผบันดาลสิ่งใดให้เฮาได้ นอกจากผลของสิ่งที่เฮาเฮ็ดเอง ยอมรับบ่ได้แปลว่ายอมแพ้ แต่คือการเริ่มต้นใหม่อย่างมีปัญญา อย่าเกรงใจคนอื่น จนกลายเป็นบ่กล้าฮักตัวเอง หลายเทื่อที่เฮาเสียหลัก เพราะว่าพยายามรักษาน้ำใจคนอื่น จนลืมดูแลใจของตัวเอง ความเกรงใจเป็นสิ่งที่ดี แต่ต้องมีขอบเขต เพราะใจเฮาก็สมควรที่สิได้รับความสบายใจคือกัน มื้ออื่น หรือว่ามื้อวาน สิเป็นจั่งใดก็อย่าไปคิดฮอด ทั้งที่ยังมาบ่ถึงแล้วก็ผ่านไปแล้ว บ่ต้องไปคิดหลาย เอามื้อนี้มื้อเดียวพอ ตั้งแต่พระอาทิตย์ขึ้น จนฮอดพระอาทิตย์ตก เสร็จแล้วก็กลางคืนก็อาบน้ำนอนสำบาย มื้ออื่นค่อยลุยกันใหม่ เช่าห้องน้อยๆ อยู่ที่ท้ายซอยเพื่อต่อฝัน สมัครเข้าเป็นบ่าวโรงงาน ค่าแรงนั้นพอได้เยียวยา ความฮู้มันน้อย งานหนักสิคอยทนสู้ฟันฝ่า อดแน่หิวแน่บ่ว่า สิคอยก้มหน้ากัดแข้วฝืนทน